from 서영. 여러분 하이. 오늘은 등 운동을 합니다. 등 암풀다운을 해요. 어젯밤에 비가 진짜 많이 와가지고 자는 내내 빗소리를 들으면서 잤는데요. 너무 더워서 이제 에어컨이 없으면 잘 수가 없다. 근데 요즘 헬스장도 너무 습한 거예요. 뭔지 알죠? 약간 추울 때는 엄청 춥거든요. 근데 습할 때도 엄청 습해. 다음은 제가 제일 좋아하는 머신을 해요. 요즘에는요, 유산소량을 다시 줄였고요. 네, 그냥 사실 그냥 반은 낫고 반은 안 낫다. 이게 무슨 말이냐면요. 약간 너무 목을 매지 말자. 그런 거 있죠. 그래서 그냥 약간 조금 여유를 가지고 루틴을 잘 지켜보자. 이런 마음으로 하고 있습니다. 그래서 사실 저번 주에는 몸무게가 58 정도까지 내려갔다가 지금 다시 조금 60으로 올라왔어요. 그래서 다시 조금 멘탈이 나갔는데요. 뭐 다시 내리면 됩니다. 라는 마음으로 해요. 라고 하지만 심란함. 심란해서 요즘에 살짝 러닝을 좀 추가했거든요. 러닝 해도 되냐고 물어봐가지고 무릎 안 아프면 해도 된다고 쌤이 그래가지고 러닝을 조금 추가했는데요. 좀 뛰니까 기분이 좋아지는 것 같기도 하고 무튼 그래요. 요즘에 머리가 너무 많이 길어가지고 머리를 자를까 고민인데 또 안 자르고 싶기도 해요. 뭔지 알죠? 약간 여기서 층을 내면 머리가 묶기 힘들어진단 말이야. 그래도 층을 내볼까? 좀 짧게 짜볼까? 이 생각도 하기도 했는데 고민이 됩니다. 그래도 저 조금은 살 빠진 것 같지 않나요? 영상에서 내가 봤을 땐 조금은 빠진 것 같긴 한데 아직 팔다리 몸통이 전체적으로 굵긴 하죠. 진짜 약간 살 빼는 거가 이렇게 힘든 건지 매번 느끼지만 계속 똑같은 상태를 유지하고 있는 저를 보기가 저도 많이 힘듭니다. 그래서 근데 뭐 어떡해요. 해야죠. 내가 선택한 거니까 어떻게든 합니다. 결국 제가 느꼈는데 다이어트는 정말 먹는 게 99.9인 것 같아. 운동을 아무리 열심히 해도 먹는 거를 진짜 중요하다는 걸 요즘 너무 느끼는 것 같아요. 그래서 물론 웨이트도 중요하죠. 몸 모양 만드는 데 있어서 중요합니다. 요즘에 멘탈이 자꾸 왔다 갔다 해가지고 사실 너무 힘들어요. 그래서 그렇다. 여러분 다이어트 할 때 힘들 때 어떻게 하나요? 나는 잘 모르겠어 이제. 약간 이제 힘들어도 그 경지에 도달을 해서 그냥 울고 다시 또 해요. 저의 소원이 있다면 48kg가 돼서 막 먹고 배 두들기면서 자고 싶다. 나도 48kg 하고 싶어. from 서영.